ขมายจราณะกดเมียนอารมณ์ท่าโอ้ขมียนนาเธอกาวติสกขมายดังให้ปัญหาปั้นไปหัวเปรย์จุ้ยสกขมายเติมรวยเต้เอาแต่ยืนยักดำยัยไปสกขมายอู้เธอไงปั้นไปเติมรวยเต้ขมายยืนยัยพิศาจังอะบังโอนจวนเจ็ดอิสแอลดังยัยธรรมะเจขนงวัจนานุกรมระบาปเตยยืนอัดเมียนเปียท้าเพื่อมันกาเต้ขนงวัจนานุกรมบาปเตยยืนบังโอนสมัยติดมือสถานภาพระบอบยืนนั่งสถานภาพบอบประเทศอิสราเอลขนมจับดอกจับตามโดยเคลียตาปีนาทมนเชียงบงอุ่นประเทศอิสราเอลบัตรประเทศเชียงปีปอนชนำบัตรประเทศเชียงปีปอนชนำเป็ดจับตามประมูลเคลียโจลขนมประเทศวิ่งรัวช้ายจับตามไวดำใบรุมดอกตะไนประมูลเคลียเมาบงอุ่นเมาตั้งลวดเลียเทียดนะเม็ดเมาสรุ่นเลยนะพวกตะไนในอิสราเอลตัดดาวนั้นเชียตะไนระบอบประเทศปาเลสไตน์ហើយត្រូវបានធ្វើអាណានិគមដោយប្រទេសអង់គ្លេសប្រទេសអង់គ្លេសវាដឹងថាជនជាតិអ៊ីស្រាអែលចង់រំដោះទឹកដីវិញអញ្ចឹងចេះតំណងគ្នាធ្វើអន្តោប្រវេសន៍មកពីគ្រប់ទិសទីចូលក្នុងទឹកដីកំណើតរបស់ខ្លួនពេលនោះបងប្អូនប្រទេសអង់គ្លេសណាចាប់ជនជាតិស្វីដាក់ក្នុងជំរំមិនឲ្យចូលទេណាវាលួចចូលលួចបាន700,000នាក់បងប្អូនពិនិត្យមើលជនជាតិអ៊ីស្រាអែលហើយនិងជនជាតិរបស់យើងក្នុងចំណុចចាប់ដើមដូចគ្នាតើប្រទេសអ៊ីស្រាអែលវាធ្ងន់ធ្ងរជាងយើងឬយើងធ្ងន់ធ្ងរជាងប្រទេសអ៊ីស្រាអែលចូលមកបាន700,000នាក់ណាគេពិពណ៌នាអំពីប្រវត្តិនៃការកសាងទឹកដីរបស់ប្រជាប្រដ្ឋអ៊ីស្រាអែលចូលមក700,000នាក់ទាំងប្រុសទាំងស្រីទាំងក្មេងទាំងចាស់ចូលមកដល់ទឹកដីអ៊ីស្រាអែលទី1ដែលត្រូវប្រឈមមុនគេបំផុតគឺអាកាសធាតុអាក្លះរស់នៅអឺរ៉ុបវិញណោវាមិនដែលរស់នៅអាក្លែងក្តៅនឹងទេបបាក់មែនតើជំរងអីណាបបាក់ណាទី1គឺរឿងអាកាសធាតុប៉ុន្តែអាកាសធាតុប៉ុណ្ណឹងមិនធ្ងន់ធ្ងរទៀតណាបងប្អូនធ្ងន់ធ្ងរជាងគេបំផុតគឺបាត់ប្រទេសជាង2000ឆ្នាំដល់ពេលប្រមូលប្រជាប្រដ្ឋបាន700,000នាក់បងប្អូនដឹងមកពីប្រមាណប្រទេសហ៎មកពី70ប្រទេសនិយាយ70ភាសាការយល់ដឹងប្រពៃណីទំនៀមទម្លាប់ខុសគ្នាទាំងអស់មិនមើលពីណាបងប្អូនមើលតែខ្មែរសរិនយើងមើលតែខ្មែរកម្ពុជាក្រមយើងមើលហើយនឹងមកតែពីប្រទេសហ្នឹងដាក់ច្បល់ចូលគ្នាមើលហើយនោះមកពី70ប្រទេសហើយបាត់ប្រទេសជាង2000ឆ្នាំបងប្អូនមើលចាមបាត់អនុសាវរីយ៍ចាមហ្នឹងសប្ងៃមិនដែលលើចាមណាចង់បានទឹកដីវិញប៉ុណ្ណឹងហើយនោះបាត់ជាង2000ឆ្នាំបងប្អូនមកពី70ប្រទេសនិយាយ70ភាសាគោដាមៀគាត់ច្បាស់ណាបងប្អូនច្បាស់ហ្មងច្បាស់ក្នុងការទម្រាបរបស់អត់រូបយើងចេះទម្រាបតែរបស់មានរូបទេអុយសំទះអញ្ចឹងអត់ចាក់គ្រឹះបាក់ឥឡូវដឹងអញ្ចឹងមើលដឹងហេតុតែសំទះអត់ចាក់គ្រឹះបាក់យើងដឹងអាធម្មជាតិមានរូបបានអាធម្មជាតិអត់រូបដឹងធ្វើមកចេះគោដាមៀប្រមូលបាន700,000នាក់មកដឹងគាត់និយាយទៅកាន់ជនជាតិរបស់គាត់ធម្មជាតិបងប្អូនការទទួលស្គាល់ការពិតគឺជាចំណុចចាប់ដើមនៃការអភិវឌ្ឍពាក្យខ្មែរយើងគេថាម៉េចដឹងខ្លួនថាល្ងង់គង់នឹងចេះបានបើល្ងង់ឲ្យដឹងថាល្ងង់ដឹងខ្លួនថាល្ងង់គង់នឹងចេះបានទទួលយកការពិតជាចំណុចចាប់ដើមនៃការអភិវឌ្ឍខ្មែរយើងឲ្យតែនិយាយថាខ្មែរល្ងង់ទេក៏មកថាខ្មែរល្ងង់ហ៎បងប្អូនណាមិនព្រមទទួលយកការពិតណាអត់មានចំណុចចាប់ដើមនៃការអភិវឌ្ឍទេគោដាមៀគាត់និយាយទៅកាន់ពូជសាសន៍របស់គាត់ថាសូមអ្នកទទួលយកការពិតរបស់អ្នកពួកយើងមកពី70ប្រទេសនិយាយ70ភាសា70ទំនៀមទម្លាប់70ប្រពៃណី70ការយល់ពីពិភពលោកផ្សេងៗគ្នាគាត់និយាយទៅកាន់ពលរដ្ឋគាត់នេះគឺជាលបាយមនុស្សលបាយមនុស្សបើនិយាយពីខោអាវគេថាចុងគីបហើយចុងគីបហ្នឹងណាមែនគីបខោតំណប់គីបខោតំណប់សុទ្ធទេណាគីបអាវតំណប់គីបអាវតំណប់សុទ្ធទេណាគីបអាវកដុបអាវកដុបសុទ្ធទេណាអានេះចុងគីបហើយយកទៅដាក់លបាយចូលគ្នាទេអាគីបអាវតំណប់ដាក់ជាមួយគីបខោស្លីបដាក់ជាមួយគីបមួកដាក់ជាមួយគីបខោអាវដាក់ជាមួយគីបភួយហ្មងទៅជុះចូលគ្នាហ្មងគាត់ថាម៉េចទេគាត់ថាយើងត្រូវទទួលយកការពិតរបស់ជនជាតិយើងបានយើងអាចចាត់តាំងអភិវឌ្ឍប្រទេសយើងឡើងវិញថ្មីបាត់តែយើងមានឈាមជ័រពូជសាសន៍តែមួយមែនប៉ុន្តែឥឡូវនេះយើងបានមកសឹកតែលបាយមនុស្សឥឡូវនេះចាប់ដើមដើរចូលដូចដើរចូលកម្មរស្មីអិចចឹងណាដើរចូលកម្មរស្មីអិចមួយមួយដើម្បីស្កេនធ្វើមនុស្សជនជាតិអ៊ីស្រាអែលថ្មីឡើងវិញដើរចូលហ្នឹងឆ្លងកាត់មួយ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 ដើម្បីឲ្យទៅជាជនជាតិអ៊ីស្រាអែលដែលមានស្តង់ដារលែងទៅជាលបាយមនុស្សយើងចាប់ដើមកសាងពលរដ្ឋរបស់យើងអាពលរដ្ឋដែលកបាក់កពុកលបាយមនុស្សហ្នឹងកសាងរួចហើយចាប់ដើមពីការកសាងកុមារកុមារគឺជាចំណុចចាប់ដើមនៃការកសាងប្រទេសរបស់យើងដឹងគាត់និយាយទៅកាន់ពុជសាសរបស់គាត់ថាម៉េចទេអ
แล้วยังจับตามสแกนนั่นนะบางคนสแกนนะสแกนจนเจ็ดระบายยังเอาไปตามชลองกัดต้อยเจงมาไว้คือจนเจ็ดอิสราเอลแต่เมียนสตองนาก็ถ้าไอ้เลยนี่จนเจ็ดอิสราเอลมันไต่บ้านสำควอลดอยปุ๊กเก้กันอัตสิญญาปันจนเจ็ดอิสราเอลเลยปุ๊กยังมันไต่สำควอลจนเจ็ดอิสราเอลดอยกรวนแต่ปุ๊กเก้กันอัตสิญญาปันจนเจ็ดอิสราเอลเลยหายก็มันไต่สำควอลปุ๊กเก้ท่าจีจนเจ็ดอิสราเอลดอยซาเกเมียนแม่จีจนเจ็ดอิสราเอลเออจีจนเจ็ดอิสราเอลโกนเมาจนเจ็ดอิสราเอลเลยนี่ไอ้เมียนมาอิสราเอลเอออิสราเอลโกนเมามันตอนจีอิสราเอลเลยปั้นไตจนเจ็ดอิสราเอลต่างหลายรัฐบาลสังกัดได้เหมือนเนื้อสังเจตนาระบกีจำพวกตะเบยระบกีนั่งจำพวกปุษาระบกีพวกเกดแต่ฮาวทาจีจนเจ็ดอิสราเอลรัฐสังกัดได้เหมือนเนื้อสังเจตนาระบกีได้เมียนจำพวกตะเบยระบกีปีพวกเกบานโจรวมเครียบังการตะเบยลังบินนั่งเหมือนเนื้อสังเจตนาระบกพวกเกจำพวกปุษาระบกีได้เกบานเกียสมาเครียดำไปบังการตะเบยระบกีลังบินให้เหมือนเนื้อสังเจตนานี่มันตรายบ้านสำแดงตามระยะเปี้ยสำแดงลายสไนฮาเจียดออสไนฮาสไนฮาเจียดออสไนฮาออสแมนจังเงี้ยปั้นแต่ตรายบ้านบังเจียดโดยการเลี้ยปองระบากีจำปูตักได้ระบากีนั่งจำปูจวนรวมเชียมระบากีปากขนมกะไรจำปัดคือเฮียนเลี้ยปองชีวิตเดียดนกหายคือจะจนเจ็ดอิสราเอลเป็นประกอบเปียดได้ปลาอุบงอ่อนสแกนสแกนจนเจ็ดระบากีหลังวิ่งจนเจ็ดอิสราเอลมันไต่บ้านสำกอลดาวเนี่ยนามวยเมียนอัตสัญญาบันจนเจ็ดอิสราเอลเลยหรือคนเนี่ยไอเมียนไม้หรือเออจีจนเจ็ดอิสราเอลตั้งปีการโกนมาอิสราเอลเลยปัญตาไต่บ้านสำกอลได้มโนสังเจตนาระบบเนี่ยได้เมียนจะปวดตักใดนี้นั่งจะปวดปูซาระบบเนี่ยให้มโนสังเจตนานี้มันไต่บ้านสำแดงตามระยะเพี้ยสำแดงเลยปัญตาไต่บ้านสำแดงตามระยะการเลี้ยบังระบบเนี่ยจะปวดตักใดนี้นั่งจะปวดจนรุมเชียมระบบเนี่ยอะไรบางปอนกระเล็กบะมือขมายยืนวิ่งมาตาขมายเจลปายมนุษย์อดบางคนขมายยืนเนี่ยเจลปายมนุษย์อดให้บางคนเปรียบเทียบจะมวยประเทศอิสราเอลตาเวทมนต์เงาอย่างไหนเกมเมนอุติฮอมวยได้บางฮางไปจมน็อตจับตามตอนลำบ้าเราพอจนจิตอิสราเอลการนั่งโกดามีย์กวาดจิรัตน์บรรทัยกระทรวงการเงียสไลอ่ะโกดามีย์กวาดจิรัตน์บรรทัยกระทรวงการเงียเมียนเมกากวาดมวยมาปรากฏหาขยมเมียนการลำบ้าครั้งนะโกดามีย์เตียสมาเตวิงขยมเชื่อเจ้าท่านเนี่ยอาชเฟอร์บานเมกาน้องอาปรับมาเป็นทางการแต่ขยมลำบากนู่คือท่าขยมเมียนสหการไรทุกการดับเนี่ยแต่ขยมแจ้งแต่ประมุ่ยเพียซาเตอาปุ่นเพียซาเตอดแจ้งใหญ่สับเพียบานตะโป่งได้มาพอดก็จับตามบังเรียนปรนระบาเกเนเพียซาเฮเบร์เพียซากำนัดระบาเกลางบิงปัตตาอิสราเอลและบังโอนโกดามีกว่าต่อสารถ้าเจ็บปุ่นสักมุ่ยได้ในใหญ่สับเพียบานเชียงเกบพอดขนมลูกนี่ยัยตามมามามาเต้ไปจานาเคินสตาปานมองเวียป้าจมฮอการในยัยน้องจมน้องปูซาบาเวียมองเวียยัยทำไมเจ้ปูซาระบายเยิ้งนะป้าขมิ้นตักได้กับน้าอรุณเนิร์ดครวนเยิ้งตีเยิ้งมันอาคล้ายแต่เจี๊ยบประทไลทโนบานเต้เนี่ยสังเกตเปี่ยสำใดระบักยมแต่ในปีเปี่ยระบักยมมือไปจานาเปี่ยระบักยมมือตาเปี่ยนั่งจิเปี่ยตรำตรายประกอบแต่ได้หายพอตรำตรายได้หรือตีปูซาระบายเยิ้งปากเมียนตักใดรวนในตัวครวนเตะปุ๊กซาระบายเยิ้งมันอาจคลายตะเกียบปรัดไฟธนูบานเตะหายตักใดนี่อัดเมียนไปน้ายอมมาเอาเยิ้งกลายไปกาโจร่วมระบาดปูเยิ้งต่อเนื้อเตะอะไรบางคนจะตั้งใจนามือตาเปี่ยนนั่งจะเปี่ยนปัดอัดยัยไปมหันยัยสตับเนื้อบานบางคนเกท่าอนุสาวรีได้ปุ๊กซามวยบานใบบักเนื้อเจียงปีปอนฉน้ำรวดหายได้มาจุ่มเนื้อวิญญาณจัดสับเพียซาจัดสับตำเนียมตำรบสกบันร่วมได้โดนตาป้องขนมกาบังการหลังตั้งปีปีปอนชนะมนต์เต้าปานก่อสร้างหลังเอาการเจียอนุสาวรีหลังบิงกึศนอลมักไซได้ปุ้ยสานิกปานก่อสร้างโดยจวบดับบอลอัจฉริยะมุ้ยมาตีกรงอนุสาวรีได้ปุ้ยเกปานสร้างนอลนั่งเจียชนะได้ดอกปลนนกบังพอดได้จนเจียนั่งจับดาวเมียนอนุสาวรีจำพวกปุ้ยสาเกดับบงได้บังพอดกึศนอลได้จวบดับบอลอัจฉริยะมุ้ยได้อิสแอลไวบานទៅតំបន់ទីក្រុងរបស់គេគាត់តែមាននិយាយទៅកាន់ពុទ្ធសាសន៍របស់គាត់ថាម៉េចព្រំដែនអាចជាព្រំដែនរបស់យើងបានលុះត្រាតែព្រំដែននោះមានជនជាតិរបស់យើងរស់នៅព្រំដែនរបស់យើងអាចជាព្រំដែនរបស់យើងបានលុះត្រាតែព្រំដែននោះយើងអាចទាញយកប្រយោជន៍ពីព្រំដែននោះបានបើព្រំដែននោះຕົកចោលយើងចាប់ទុកថាមិនមែនជាព្រំដែនរបស់យើងទេសូមអ្នកចាំគាត់ថាសូមអ្នកចាំឲ្យដូចកខកោខងោថា
พรมแดนมวยแต่ยืนตกจาวมันแม่นจะพรมแดนระบาดยืนเตะตักได้มวยแต่ยืนตกจาวมันแม่นจะตักได้ระบาดยืนเตะอาจจะรำปังท่าเจียพรมแดนระบาดยืนบ้านลูกตาแต่ตักได้นุ๊กยืนบ้านรวนเนยเลยตักได้นุ๊กยืนบ้านเตียงพอลไปย้อยปิดตักได้นุ๊กเปี้ยมมัดนั่งน้าบองโอนเพื่อเอาจนจิตอิสราเอลเจียเยี่ยมก่อสร้างทุนน้อยโดนลำบากปีดับบ้านดัชญานมาตีกรงคือเจียอนุสาวรีในปูซามวยแต่บ้านใบบักเชียงปีปอนฉนั้นบ้านกาดเมียนขนมดวงจัดระบักเกยครุบครุบเนียนลางวิ่งเปี้ยมัดนั่งน้าบองโอนเพื่อเอาจนจิตอิสราเอลเจียเยี่ยมก่อสร้างทุนน้อยโดนลำบากปีดับบ้านดัชญานมาตีกรงคือเจียอนุสาวรีในปูซามวยแต่บ้านใบบักเชียงปีปอนฉนั้นบานกาดเมียนขนมดวงจัดระบักเกยครุบครุบเนียนลางวิ่งบองโอนน้อยเบียยับเยื่องเยื่องตรองทำไมบานจัดสมเนียเลียมตั้งเปล่าตั้งใส่แม่นกี่เอาก่อสร้างประเทศเราเยื่องไงนะได้มาค้างจับรามไหวได้มาค้างจับรามก่อสร้างประเทศไหวเลียมโจลมาบานจัดสมเนียเลียมเป็นน้องประเทศปาเลสตินตะบานกรุบกรองตะดอยปุ่งอังเล่นึกนับมาป้อนมาบุญรอยสายสปัมเปิลไงมาไปมาบุญขายดับปิมองกาสับยาเจี๊ยบบานกัดตะได้ปาเลสตินเจี๊ยบปีมาค้างเอาอิสราเอลมาค้างเตียนอัลปาเลสตินปาเลสตินก็อัดพร้อมบุกกัดตะไบเวียอิสราเอลยังไปออกออซาโตปันไตอัดตัวเมียนปีนาจุยกาปีรวดหนึ่งเตปีพร้อมมันตอนบานจอชมูเชียสมาชิกบ่องกาสับเจียเตจังเนี่ยตะกาปีตะไบนั้นตายครูนเองบุญขายกรอยในชนะมาป้อนประมูลรอยสายสับบังใบแต่ให้จะบุญขายกรอยแต่องกาสับเจียประกาศตะไบนั้นเจียตะไบปีตัวอังเล่เดาะเจนปีกลายนั้นโกดามีกอดดังท้าสังเครียมนังตุ้งลางเครียมกว่าท่านในระยะไม่ต่ำบุญขายที่นี่สังเครียมตุ้งลางมองเยื่อประมอลเนียเมาอัตวันบานประกาศรัฐาปิบาลผองเมียนตรัฐาปิบาลสมาลรัฐาปิบาลตรงปัญญามหาธามองตอนบัชนาตอนไหนเด็กรัฐาปิบาลขนมเปรย์มองโกดามีกอดเยธาบุญเยื่อมองไปจัดสัปเต้จัดสเปียซาจัดสัปตมเนียมตำรวจมองไปข้างแอฟริกนังมองไปข้างอาหรับต่างอ๋อสัตว์สังแต่จนเจ็ดชีวิตลำงงเฮ้ยเมียนจำแนกดังเต็มตัวอาม้าไปข้างอาฟริกนางม้าไปข้างอารับสัตว์แต่เมียนจำแนกดังเต็มตัวเฮ้ยนางจนเจ็ดชีวิตแต่กรอต่อไปมาปีวิบอรอบเวงสังเกตโลกเลือกตีปีฮีทเลียสำลักจนเจ็ดชีวิตออกหายประมุ่ยเลียนเนี่ยเถินเจียงจนนอนปอดปอดเป็นน้องงาพวกมาปีอรอบสัตว์แต่พวกปักถึงเกิดพลอยจัดต่างสัตว์แต่เมียนบอมป์ออนตะบานเกย์สำลักต่างเฮ้ยเจตูเต้แต่ทว่าอันตาบอกเวมาตักในอิสราเอลคือมองแต่มวยจังแก่เขาอามวยจังแก่นั่งระบอระบอได้ยกจวบตามครูนบานรวดทันลุนมาดอกเลี้ยมจับตามไว้จะมวยนั่งบัมเปิลประเทศหายสัตว์ตัวบักฮัดเจียบิเซคือตัวเอจิปนั่งตัวจอกดานีไว้บัมเปิลประเทศเมียนเอจิปเมียนจอกดานีเมียนอิรักเมียนอิรังเมียนซีรีอาหรับบีซาอุดิตวัดไว้อิสราเอลเกประชุมขนมเปรย์ตะวันนะเกสัวเคลียธาตาตัวปอร์เตเมียนจำนวนประมาณรอบเตอร์สายสับเมินเนี่ยสัตว์ตัวบักหัดเฮ้ยเมียนทักวิกาได้พัดดอกดาวเจียติดรถทักวิบาลพัดดอกทักวิกาเอาเมศาสนาทมทมได้ประชังมืออิสราเอลการนั่งจำนวนศาสนาเมศาสนาทมทมเกี่ยมตัวบักเก้ได้ตัวนู้อันอุมัดกันจับทักวิกาดาวรถทักวิบาลปั๊มเปิลประเทตัวบักหัดสายสับเมินเนี่ยอิสราเอลเมียนตัวมาเมินเนี่ยไวตัวจมวยนังสายสับเมินเนี่ยเป็นนังประโกประกาศเปลี่ยนเฮาตัวทำไมตัวบักฮัดเนี่ยมาเมินเฮาตัวทำไมตั้งใส่ตั้งเปล่าตั้งกระบะตั้งกระปกประมลบ้านประมวลเมินเนี่ยเตี้ยดับเมินเนี่ยในปัญหามูลเตี้ยคือทักวิกาโกดามีกวาดตะบอร์เตบึ้งเปลี่ยนมองกวาดตะดับเลี้ยงการกลางเมกร้อนใหญ่ตะการปูซาบกวาดขย่มดังเรื่องปัดมวยในขนมตะใบเราบอกยืนบักขย่มมันยกเรื่องปัดนี่มาปราบบองโอนขย่มเมียนอารมณ์ท่าขย่มบ้านประพฤติบักอุกกระดมวยบุญแค่เตี้ยเทียมโฮในตะใบบอกยืนไงเมศาสนาจุ่มวิ่งประเทศยืนปั่มเปิลประเทศเกมเมียนกันจับตาเด็กกาแต่บ้านอันอมัดดาวเจี๊ยบระบักเกดำไปใบยืนปั่นใต้จอลนาบอยยืนในขนมเปรย์ตัวระบักยืนไงได้จิตตัวสมัครจัดนุ่มเมียนตัดดับเมินเนี่ยทีกวาดทับปังแต่เลือดตักจัดกันดับได้สมาร์ดได้ใบโดงนึ่งมันเนี่ยสิกาจิตตักจัดประโยชน์จอมปูจูกับจนยืนได้เนื้อตักได้ปาเลสตินมันกรุบกรอนเอายืนบ้านโจกใหญ่ตีปีพรัวยืนเมียนกันจับทักวิกาเกเมียนรัฐบาลอันอมัดกันจับทวิกาจำนายยืนอันเมียนกันจับทวิกาเตเมียนแต่ตักจัดสนาหาระบบบองโอนหายตาขนมระยะเป็นบุญคายติดบองโอนจังเคยอย่างไร
สังเครียมนี่คือเจ้าสังเครียมตายเยอะมันแมนชินเนี่ยเจริญเรื่องตีก้มมาสู้จำทาตาเธอสังเครียมหรืออัดสังเครียมนี่คือเจริญเรื่องรัวใจเยอะเธอแต่โจลตายเยอะชินเนี่ยสำหรับจะตายเยอะชินเนี่ยหรือเยอะจังบุญขายเตี๋ยบองโอนจังบานไอ้บุญขายเตี๋ยหรือมวยบองโอนจังเคยเงือกจับตัวตัวต้องอ้อจุ่มเงยไปปุบลงตั้งบ้านเก็บประกาศจนเชียร์ระบายเยอะจัดสมบัติเนี่ยตั้งบ้านเก็บบ้าสมาร์ตเฉียมบองโอนเป็นจัดหนังเมื่อหลังจังหรือบองโอนจังเคยเพียบโคกันเกี่ยวระบายจนเชียร์เยอะจุ่มเงยไปปุบลงตักจัดสนายหาเจ็ดสมาร์ตได้มันเนี่ยสิกาเจ็ดระบอบยุบไปจนเยอะในปาเลสไตน์มันก็พร้อมในเยอะบ้านโจกใจตีปัญญาการจะร่วมจิตทางในการระบายบองโอนสำคัญนะมันแมนขายกร่อยมันนั่นอัตตะกรอยแต่เราเนี่ยยังถ่ายการลอยมาให้แผ่เลียนอ่ะเรานั่งอ่ะประมูลเลียนบองโอนนะปราบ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 ประมูลบานห้าสับเลียนเลียมนั่งมองยัยไปโกดามียนยัยยังไปสลักตะเนยมองกดยัยอ่ะจนเจ็ดชีวิตสลักตะเนยบานลอยห้าสับเลียนโจรมาประเทศเวงไว้ปลาอือบําเพลประเทศไว้ต่างอ่ะเก่งยัยเลยทำมาเจ๊ไว้เนี่ยครบสมรภูมิต่างอ่ะบองโอนให้ได้บังเชียร์เบียท้าสังเครียมนั่งเชียร์สังเครียมเบาสมาร์ทแม่นสังเครียมกี่ยอดได้บ้านกี่เอาเยื่อรุ่นหนึ่งมวยเกินนะตาโจมมาดังสลับยอมหมองจะตะมันเนี่ยสลับจอมต้องอ่ะละหัวตาเลยนะประเทศอิรังนั่นสัจจารบประเทศเนี่ยตะใดเอาแต่เนี่ยล้างตะการการเงินประเทศจะตะสบกำตักอิสราเอลไอพอดไปแผ่นตีไปพบโลกในไลน์นั้นตอนจอมหมองสังเครียมในเจ็ดสังเครียมเบาสมานโดยฉะนั้นฮะบองโอนะปั้นอัดจังไปรวนส่อปั้นจนเจ็ดอิสราเอลงวดประมาณก่อนจังเนี่ยมันโตตังมันก็มันจังได้ผัวไอ้ผัวตะท้อยงวดไอ้ตะท้อยงวดหมองโดยฉะนั้นต้องปลอกต้องใส่อัดตอบอัดหัดนั่งอ่ะอัดหัดนั่งวักหัดน้องไปติดตัวจ้ะนะไว้ต้องตัดจัดอ่ะไว้ชี้เนี้ยครบสมรภูมิยัยเล่นทำมาเจ๊กรมไอ้บ้านได้ทมชี้นังเทียดอ่ะปัญการนั่งไว้ชี้เนี้ยรู้ใช่อัดเมียนตอบโชว์จึงกรมไอ้บ้านได้ทมชี้นังเทียดอ่ะไว้ดอนนักปนิกดอนนังไว้ดอนนักปนิกดอนนังองค์การสหประชาชาติกัดเอาแล้วแต่ปัญได้ไหมนะดอนเป็นปาเลสไตน์อัดพร้อมโยไว้อะไรบ้านทมยังมนติดไว้บ้านทมยังมนติดเจียจวนเจียกับรูเล็กมวยเลอโลกก้นอิสราเอลชนะได้เต้าบ้านเกลือหลักฐานก้นแดงลายก้นเต้าทเวก้าเอาเลือดปูซักดอกเตยยิ้มยางตักปีดองเตยใบดองบ้านเนี้ยดอกเตยเด็กก้นเถื่อลวดตาบ้านเนี้ยดอกเตยตาก้นเถื่อหวนปีพรุ่งไอ้บ้านจังถักก้นจีจวนเจ็ดอิสราเอลตีมวยมาปีก้นจีจวนเจ็ดกับรูเลือดเกลือลูกนี่ตีปีมาปีก้นจีจวนเจ็ดอิสราเอลปากก้นมันเวินจังเตยสตรายจุ่มบนปากก้นเกลนั่งสำลักก้นจีมันคานลายดังโกดามีก้นยัยธรรมจีตะกันจวนเจ็ดอารับจุ่มบนก้นใหญ่ลอยบางคนเสยนะใหญ่ลอยนะก้นใหญ่ทางยื่นอาจอันุกรูเอาปูเกบานบ้าเกมอกตรำแต่สำลักก้นจางระบายยื่นยื่นอาจอันุกรูเอาเกบานบ้ากาสำลักก้นจางระบายยื่นนี่เวียนเมียนอัตมในตรำแต่สำลักก้นจางระบายยื่นแต่ยื่นมันอาจอันุกรูเอาเกบานตีปีพลวกาสำลักก้นจางระบายยื่นนี่เวียนเมียนอัตมในท่าบังคอมยื่นเอาสำลักก้นเบี้ยยื่นยังเพียบตะกงใบอันตะใบอันยังตะใบบินอันนี้เราตะใบอันปรับหายปรับเตียบาสำหรับโกนอันเมียนอัตนาตรัมตายสำหรับโกนอันมันไอเตปันใต้พี่เมียนอัตนาท้าตั้งบังคอมอันไอใบโกนเวียเนี่ยเอาบังคอมอันไอใบโกนเวียอันอันอันกลัวหายเตให้บังคอมอันไอใบโกนไหนก่อนใหญ่จังอ่ะบาสำหรับโกนใจระบักยืงเมียนอัตนาตรัมตายสำหรับโกนใจบักยืงยืงอันอันกลัวเอาจนเจ็ดอารับบานปันใต้ยืงมันอันอันกลัวเอาจนเจ็ดอารับบานเตปีพรุ่งเกมาบังคอมยืงอันติดสำหรับโกนใจเวียยืงอันจะรู้เนื้อจะมวยนางสหกรมอาหรับบานลูตราเต้พวกเก๋สลันกนใจระบอกเก๋เอาจานเจียงการสอบยืนบางคนสตับมือแล้วเปียสมใดบอกเก๋ประกอบแต่กระแตบันดันยัยไปเกมเมอร์สะเพลบางคนชงันอุ้ยมหาชงันทำไมยืนเนี่ยคลาบางคนตั้งปีไงก็เราต้องไงงบได้เมอร์สะเพลได้ซอกรูบานเก๋ไว้เนี่ยหายตะเลงยังนะฟงสามพวกไอ้ตะเลงยังเมอร์สะเพลวิชงันไปจ้ะบางคนได้เปียกกว่าแต่แม่ก่อนยัยมันท่าเยื่ออาจรวนเนื้อจมูกสหกรมอาหรับจุ่มเบงบานรวนเนื้อขนมซันแต่เพียบบานลูกตาแต่เกสหลังโกนใจระบาดเกเอาจานเกียงสอบยื่นดังตะการตะเคียนงวดตะซองคางอ่ะจังอ่ะเนี่ยไอ้เธอกระทาเนี่ยไอ้เธอสหลังโกนใจบานเนี่ยไอ้เอาเชิญเกียงกาสอบยื่นตาสอบยื่นคลังเลยกระตะโกนใจไหวไหวงวดตะเบงตะเมาเยื่องอ่ะทวายปัดแต่รอตะเคียนยื่นบานจุกใจปัญตาการชื่อจับระบาดเยื่องอ่ะมันจันเกียงเนี่ยจันดีก้อนใหญ่รอดไปสังเครียมยืนบานจกใจปัญญาชื่อจับระบาดยืนมันจันเนี่ยจันเตะชื่อจับตัวเนี่ยแต่ชื่อจับยังเก็บบังพอดถ้ารอดแต่สังเครียมคือเก็บประคำยืนเอาโจตัดหัวตั้งยืนมันใจจังพองเนี่ยยืนชื่อจับอะไรนั่งสังเครียมมาดองนะได้เจอสังเครียมได้ยืนจังอัดซอกเก็บมาประคำยืนจังรอดสังเครียมยืนเมียนจกใจแต่ยืนเมียนการชื่อจับมันจันเนี่ยจันเตะรอดแต่สังเครียม
สัตว์ตัวสังเกตมาประคำยืงเอาแต่ไว้แดงยืงมันจ้องยืงชี้จับหนักบองโอนไปจานามือจนเจ็ดมวยได้นี่เย้สตักเนียบานเชียงเกย์บำพดขนองโลกนี่คือเจ็ดจนเจ็ดมวยได้นี่เย้สตักเนียบานเชียงเกย์บำพดขนองโลกนี่จัดสมเนี่ยแตงปลอกแตงใส่เย้สตักเนียอัดบานเรียนเพี้ยซาจนเจ็ดบอกลวนไอ้ลางบึงบดาบดาได้มาค้างไว้ตำใบโยตะใบได้มาค้างกอสางปฏิเธอก้าวบองโอนเธอก้าวให้จำนายยืงปั่นหนังมีไอ้ตอนทุ่งนเสียแต่ดาวเฟซัวขมายโอ้ยเบียดตายว่าตายแบบเงยเต้ซัวทำมันเงยมาปีหายไอทำมันเงยมาปีก็ทำมันเงยนั่งอันนั้นจังบ้านปีนามวยได้เงยทำมันเงยบางโอนเถิดเงยท่ามันเงยนั่งมาปีกับนักทำมันเงยนั่งหายรวมแตงหายนั่งหายนั่งอากับนักโดยหายนั่งอันนั้นถึงจังการนาชเนียการนาชเนียฮะการนาหายจบกันจังชเนียฮะหายจบกันจังได้ชเนียบ้านอ่ะก็เมื่อบางโอนจานาเมื่อกับนักอาศักกรรมละโหดนะให้บางโอนตะโดยนาที่จำนานเกท่าจนเจี๊ยดอิสราเอลกู้เจี๊ยดจนเจี๊ยดได้นี่เย่เจสตับเขี่ยบอมพดปนตายบอมปนเมื่อจนเจี๊ยดยืนไหมเย่อัดเจสตับเขี่ยเต้จังมันเมียนเปกลักยมสัวกอดท่าเจนเย่ขมายอดนั่งมีเนี่ยเจสตับขมายอดนั่งเมื่อยืนเย่ตะการไทยมัวเมื่อขยมแกหาตะปูอาเยซูบอมปนสตับขยมเมื่อขยมเยซูไอ้บอมปนสตับขยมมาชักบังล้อมเมื่อกัดมัวกัดมัวแต่เจ็ดสักบักล้วนไอ้บัดตาระเบียบนั่งนับบอมปนจนเจี๊ยดอิสราเอลบัดโดนจนเจี๊ยดยืนก็